యా వాటి వింటర్ కేర్ వీడియోలో ఒకటి మాట్లాడబోతున్నాను. ఎందుకంటే వింటర్ కేర్ వీడియోలో అయితే 6 వ్యూవర్స్ వచ్చారు, కానీ లైక్ మాత్రం 6 రాలేదు గైస్. కొంచెం డిసప్పాయింట్ అయినాను. కానీ యా నేను మాత్రం లైక్స్ అవి చూడాను. నేనైతే మీ కంటెంట్, మీ బజీస్ గురించే చూసాను. యా గైస్, మనమైతే ఈరోజు బజీస్ ఉన్నాయి కదండి. సో ఆ బజీస్కి మనము ఎట్లాంటి అంటే ఇప్పుడు చూడండి, ఆ బజీస్ స్నీజ్ చేస్తాయి కదండి. అంటే మీకు బజీస్ స్నీజ్ చేస్తా అంటే మీకు ఉంటుంది కదండి, చెప్తున్నామండి. బజీస్ స్నీజ్ చేస్తాయి కదండి. స్నీజ్ చేసేటప్పుడు చాలా మంది బ్రీడర్స్ భయపడిపోతారు, ఏమైపోయింది స్నీజ్ ఎందుకు చేస్తున్నాయని. చాలా మంది బ్రీడర్స్ కొంచెం భయపడిపోతారు. ఎందుకంటే అది స్నీజ్ ఎందుకు చేస్తుందంటే గైస్, సింప్లీ మీరేం భయపడక్కర్లేదు. ఎందుకంటే కొన్ని ప్రికాషన్స్ తీసుకోవాలి, అంతే అంతే బడ్జెట్స్ కదా అండి. ఎట్లాంటి ప్రికాషన్స్ తీసుకోవాలి ఇప్పుడు చెప్తాను మీకు అందరికి. ఇంకా వీటికి ఏం చేయాలంటే గైస్, వీటికి కొంచెం అట్లా వీటికి మీరు ఫ్లోర్ క్లీనింగ్ మీద మీరు ఓపెన్ పెడతాయి కదండి. సో మీరు ఫ్లోర్ క్లీనింగ్ చేసి ఎక్కడైనా ఎట్లాంటి ఒకవేళ మీరు చైర్ పెట్టినా చైర్ బెండ్ పెట్టేసండి. ఇంకా అవి ఎందుకు స్నీజ్ చేస్తాయంటే వాటి నోస్లో చిన్న చిన్న డస్ట్ పార్టికల్స్ మాత్రం లోపల వెళ్ళిపోతాయండి. ఆ డస్ట్ పార్టికల్స్ వల్లే మనం ఇప్పుడు తుమ్ముతాం కదండి, సేమ్ వాటికి కూడా అట్లే అవుతుంది. సో డస్ట్ పార్టికల్స్ వెళ్ళిపోతే వాటికి కూడా అట్లే అవ్వడం అవుతుంది గైస్. ఇంకా మీకు ఇక్కడ వీటివి మీకు అవి ఉంటాయి కదండి, ఏం చెప్తాను మీరు వీటికి సింపుల్గా చైర్ పెన్ పెట్టేసేయండి. లేకపోతే మీరు రూమ్ క్లీనింగ్ చేసేటప్పుడు అక్కడ డస్ట్ లేకుండా మీరు కొంచెం చూసుకుంటే బాగుండేది. ఇంకా మీరు వాటికి బయట పెట్టేసేయండి. బయట కొంచెం క్రాస్ వెంటిలేషన్ ఉండే ప్లేస్లో పెట్టండి. క్రాస్ వెంటిలేషన్ అంటే మీకు ఒక సైడ్ నుంచి ఎయిర్ వస్తుంది, ఇంకో సైడ్ నుంచి వెళ్ళిపోతుంది. అట్లానే అట్లా క్రాస్ వెంటిలేషన్ ప్లేస్లో మీరు మీ బడ్జెట్స్కి పెడితే వాటి కూడా కొంచెం స్నీజింగ్ అనేది తగ్గుతుంది. అదొకటి. ఇంకా మీకు ఇంకా ఎక్కువ ఇట్లాంటి మోర్ వీడియోస్ కావాలంటే సబ్స్క్రైబ్ చేసుకోండి. ఇంకా లైక్, షేర్, కామెంట్ అయితే ఫ్రీ గైస్, మీరు చేసుకోవచ్చు కిందనే. ఇంకా అంతే గైస్, నేను ఒకటి చెప్పాలనుకున్నాను. ఎందుకంటే ఈ టైంలో మీరు ఎక్కువ లైక్ వ్యూస్ కూడా ఎక్కువ రాకునే, వ్యూస్ వచ్చేంత సబ్స్క్రైబర్స్ కూడా లేరు గైస్. నేను ఒక షార్ట్ పెట్టాను రీసెంట్గా కాదు, ఒక 20-50 డేస్ బ్యాక్. నేను బజీస్ నా ఒక బజీ నిద్రపోతుండేది మీకు చూపించాను. బజీస్ ఇట్లా నిద్రపోతాయని అది చూపిస్తే మీరు వ్యూవర్స్ చాలా ఎక్కువ వచ్చారు, కానీ లైక్స్ ఓన్లీ 5 వచ్చాయి గైస్. ఉంటుంది కదండి గైస్, నాది కింద చాలా దాన్ని బట్టి మీరు సబ్స్క్రైబ్ చేసుకోండి. లైక్స్ కూడా కొట్టండి వీడియోస్కి. మీరు కొట్టకపోయినా ఏం పర్వాలేదు గైస్, కమ్మని వీడియో చూడండి. ఇంకా అంతే గైస్, వీడియోలో మళ్ళీ మాట్లాడుకుంటాం. ఇంకా గైస్ అయితే చెప్తాను, మీరు దివాళీలో క్రాకర్స్ తెచ్చుకున్నారో తెచ్చుకోలేదో కామెంట్లో చెప్పండి. మీరు కామెంట్స్ కూడా చెప్తున్నారు గైస్. సో కామెంట్లో చెప్పండి. సో ఇంతే చెప్పగలను గైస్. బాయ్.